హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఈ వ్లాగ్ ఏంటంటే రెయిన్ ట్రీలో ఉంటుందని చెప్పా కదా విజయవాడలో. సో ఆ రెయిన్ ట్రీ పార్క్లో ఫ్లాట్స్ చూస్తున్నాం అనమాట. సో ఇది ఈస్ట్ ఫేసింగ్ 2.5 బిహెచ్కే, అంటే 2.5, 2 బెడ్రూమ్స్ అండ్ చిన్న స్టడీ రూమ్ కానీ, లేకపోతే దాని ఆఫీస్ రూమ్ కానీ, గెస్ట్ రూమ్ కానీ చేసుకోవచ్చు. సో సూపర్గా ఉంది అసలు అనమాట. సో ఇంటీరియర్స్ కానీ ఎంత బాగా డిజైన్ చేశారో. సో ఎవరికైనా ఇంటీరియర్స్ ప్లాన్ ఉన్నా సరే, లేకపోతే ఇల్లు రీమోడల్ చేసుకోవాలన్నా, సో డిజైన్స్ కోసం బాగుంటుంది అన్నట్టుగా నేను ఈ వ్లాగ్స్ చేశాననమాట. చాలా వెల్ ప్లాన్డ్గా డిజైన్ చేశారు. సో ఇది కిడ్స్ రూమ్. సో కిడ్స్ రూమ్ చాలా బాగుందండి. చాలా చిన్న 1200 అండ్ చేంజ్, ఎగ్జాక్ట్గా చెప్పలేను, బట్ 1200 అండ్ చేంజ్ అనమాట. ఇది మాస్టర్ బెడ్రూమ్. సో అటాచ్డ్ బాత్రూమ్ ఉంది. ఇంకొకటేమో కామన్ హాల్లో ఇచ్చారనమాట. సో ఇది కిచెన్. చాలా క్యూట్గా అనిపించింది. చిన్న ఎస్ఎఫ్టీలో 2.5 బిహెచ్కేని చాలా చక్కగా ప్లాన్ చేశారు. ఇది యూటిలిటీ అండ్ పక్కన వచ్చి పార్క్ బాగా కనిపిస్తుంది అనమాట. సో ఇక్కడ పార్క్ సెంట్రల్ పార్క్ లాగా ఉంది. ఈ పార్క్ వ్యూ చాలా బాగుంది. సో ఇది బాల్కనీ. సో బాల్కనీలో నుంచి కూడా మనకి పార్క్ వ్యూ చాలా బాగుంటుంది అనమాట. సో 3500 ఎస్ఎఫ్టీ చెప్పారు, బట్ వెరీ నైస్, చాలా నచ్చింది. అండ్ ఇది వచ్చి నెక్స్ట్ వచ్చి ఈస్ట్ వెస్ట్ రెండు చూసాం అనమాట, ఏది బాగుంటుందని. వెస్ట్ అయితే ఇంకా అమేజింగ్గా ఉందన్నమాట. వెస్ట్ ఫేసింగ్ అయితే చాలా అద్భుతంగా ఉంది. అంటే స్పేస్ ఎక్కువ అనిపిస్తుంది వెస్ట్ ఫేసింగ్. ఇది పాండ్ వస్తుంది అన్నమాట. ఇది 6 acres కంటిన్యూషన్ వస్తుంది. ఇక్కడ నుంచి ఇవన్నీ పాండ్ ఫేసింగ్ 500 ఎక్స్ట్రా పర్సన్. ఇవన్నీ మధ్యలో చూపిస్తాను, మధ్యలో ఫ్లాట్. వెస్ట్ బాగుంటుంది. వెస్ట్ చాలా బాగుంది. మీకు హాల్ సపరేట్, డైనింగ్ సపరేట్ గా ఉంటుంది. ఈస్ట్ ఏరియా హాల్ లోనే మొత్తం ఉంది. ఇట్ సైడ్ తాళం అడిగారు, తెచ్చారు. వెస్ట్ ఎప్పుడు మనకి బాగుంటుంది, ప్లానింగ్ చాలా బాగా వస్తుంది. కిడ్స్ రూమ్, ఆఫీస్ రూమ్ కదా, ఎలానే యూజ్ చేసుకోవచ్చు. అసలు ఎంత వెల్ ప్లాన్డ్గా డిజైన్ చేశారండి. నాకైతే ఈ మోడల్ ఫ్లాట్స్ చాలా నచ్చాయి. ఇది కిడ్స్ రూమ్ అయితే చాలా అమేజింగ్గా ఉంది. అసలు ఎంత బాగుందో అసలు, డిజైన్స్ కానీ, కలర్ కాంబినేషన్స్ కానీ. యాక్చువల్లీ జనరల్గా ఫ్లాట్ కొన్నాక ఇంటీరియర్స్ బిగ్ ఛాలెంజ్ ఫర్ అస్ అనమాట, ఎవరికైనా సరే. సో అది అసలు ఇక్కడ అమేజింగ్గా చేశారు. సో ఇక్కడ పూల్ కనిపించట్లేదు, యాక్చువల్లీ పై ఫ్లోర్కి వెళ్ళే కొద్దీ పూల్ వ్యూ కనిపిస్తుంది. సో